ออนซอนโซลาร์เซลล์ สวัสดีครับ สวัสดีเอฟซีทุกๆ คนทุกๆ ท่านนะครับ สวัสดีทุกๆ ช่องทาง แล้วก็ขอกราบนมัสการนะครับ พระเดชพระคุณท่านครูบาอาจารย์นะครับ หลายๆ ท่านเพิ่นก็เบิ่งนำอยู่ เพิ่นเป็นเอฟซีนำ เป็นลูกค้านำนะครับเนาะ แล้วก็สวัสดีพ่อใหญ่แม่ใหญ่ พ่อลุงแม่ป้า พ่อแม่อาวคือเก่านะครับเนาะ มื้อนี้ลูกหลานสิพาไปเบิ่งของน้อยครับผม ตาสิพาไปเบิ่งของน้อยนะครับ เป็นจังใดนะครับเนาะ มื้อนี้มีนี่ครับ เพลาลอยขนาด 1 นิ้วครับผม เพลาลอยขนาด 1 นิ้ว ดูด 1 นิ้ว ออก 1 นิ้วนะครับเนาะ กับแผง ให้แผงไปสามแผง ชุดนี้จักบาทซ่าง ชุดนี้ราคา 8,500 บาทเท่านั้นนะครับ 8,500 บาทเท่านั้น มันคือน้อยแต่ซ่าง สิเฮ็ดหยังได้บ่นะครับ เดี๋ยวสิพามาเบิ่งนะครับ ส่วนชุดนี้ได้หยังไปแน่นะครับ ชุดนี้สิได้ชุดปั๊มนะครับ ชุดปั๊มก็สิเป็นมอเตอร์กับปั๊มนั่นแหละครับ ชุดสาย ชุดจำสายนะครับ เบรกเกอร์ แล้วก็แผงสามแผงนะครับ 8,500 บาทเท่านั้นนะครับ อันนี้ราคารับที่บ้านนะครับ รับเองนะครับ ราคารับเอง ส่วนนะครับ ส่วนแบบโอนเงินนะครับ แบบโอนเงินผมขอแค่ 400 บาทนะครับ โอนมาเลย 8,900 บาทนะครับ บ่เอาค่าส่งฮอดพัน จริงๆ แล้วชุดนี้ค่าส่งชุดนี้ประมาณ 1,200 นะครับ เอาใจคนโอนเงินนะครับ เพราะว่าบ่อยากส่งให้แบบเก็บปลายทางแล้วนะครับ ยุ่งยากหลายๆ อย่าง เสียโอกาส เสียอารมณ์นะครับ เสียสิทธิ์ เสียเวลาของผู้อื่น แทนที่ผู้ที่เพิ่นสิอยากได้อยากเอาอีหลี เพิ่นก็สิได้ใช้ไปเนาะครับเนาะ คันผู้รับของบ่สั่งแล้วบ่รับของก็บ่ต้องใช้ไปเนาะครับเนาะ เอาแบบนั้นดีกว่านะครับ แต่ผู้ใดนะครับ หากผู้ใดที่ซื้อแล้วสั่งแล้วนะครับ สั่งซื้อแล้วรับของอีหลี โทรมาเด้อครับ ยืนยันนะครับ สั่งให้แน่ ส่งให้แน่ ซ่างอยากได้อีหลี รับของอีหลี ส่งมาให้แน่นะครับ ขอผมแบบนั้น ถ้ารับกันอีหลี ส่งให้กันแล้วรับอีหลี ผมยินดีส่งให้นะครับเนาะ มา บัดนี้มาเบิ่งว่าเพิ่นสิทำงานแบบใดนะครับเนาะ 1 นิ้วมันคือน้อยแท้นะครับ มันสิเฮ็ดงานได้บ่นะครับ เป็นจังใดล่ะบักหล้า มันเป็นตาออกบ่นะครับ พ่อใหญ่ถาม เดี๋ยวมาเบิ่งกันครับ ตัวนี้ผมบ่ได้ใส่หัวกะโหลกเด้อครับ อ๋อ บักยังดีคือกันครับผม นี่ ถือว่านะครับ เล็กพริกขี้หนูนะครับ ของน้อยนะครับ น้อยแต่ใจใหญ่นะครับ พี่น้อง น้อยแต่ใจใหญ่ ว้าว ออนซอนแท้ คือมาออนซอนแท้ครับ คือคักแท้ คือดีแท้ ตัวใดก็บ่ซ้ำตัวนี้เลยครับ พุ้นน่ะ ปานดีดสายยาง โอ้ หนึ่ง สอง ตก 2 เมตร 3 เมตรอยู่ครับ ตก 2-3 เมตรอยู่ครับ จากหัวปั๊มเนี่ยครับ คันแม่นเอาไปหดผักเนาะครับเนาะ หรือว่าเอาไปดูดบาดาลนะครับ พี่น้อง หดต้นไม้นะครับ ผู้เฮ็ดสวนเฮ็ดหยังแกงเอาเฮ็ดเล่นนะครับ หดต้นไม้ต้นไหลคือสิดีครับผม นี่ราคานี่นะครับ 8,500 บาทนะครับ แบบโอนเงิน 8,900 บาทเท่านั้นนะครับ ส่วนเก็บเงินปลายทางจัก 9,500 บาทนะครับเนาะ เก็บเงินปลายทาง 9,500 บาทนะครับ ได้อยู่นะครับ ซอยๆ กันไปนะครับ สำหรับผู้เพิ่นที่โอนเงินบ่เป็นอีหลี บักหล้า พ่อใหญ่โอนบ่เป็น อีพ่อโอนบ่เป็น อีแม่โอนบ่เป็นเนาะครับ ส่งให้แน่ พ่อฮับอีหลี แม่ฮับอีหลีเนาะครับ แบบนี้ผมสิส่งให้เนาะครับ ผมก็ลิโตนเนาะครับ ผมก็เห็นอกเห็นใจคือกัน เป็นหยังผมคือส่งให้ก่อน ออกเงินให้ก่อนเนาะครับ ด้วยส่วนนี้ ด้วยตัวผมเองนี่ ผมสิเน้นลูกค้าที่เพิ่น ผมสิเน้นลูกค้าที่เพิ่นรากหญ้านะครับ ผู้เฒ่าผู้แก่ที่เพิ่นบ่ฮู้ เพิ่นสิไปสั่งซื้อจั่งใด เพิ่นสิโอนเงินแบบใดจั่งซี้นะครับ เพิ่นหาบ่ได้เนาะครับ ผมเน้นคนทุนหน่อยจั่งซี้เนาะครับ ลางเทื่อก็เพิ่นก็โอนบ่ได้ โอนบ่เป็นอีหลี ลางเทื่อสิโอน ลูกเต้าก็บ่ให้โอนครับผม ลูกเต้าก็บ่ให้โอนก็มีเนาะครับเนาะ หลายๆ อย่าง ด้วยอิหยังก็เนาะครับ ที่เจอมา ที่ประสบการณ์เจอมา มาบอกสู่กันฟัง ก็เป็นแบบนั้นเนาะครับ ผมสิเฮ็ดให้ได้ใช้นำกันเนาะครับ โซลาร์เซลล์นี่ ปั๊มน้ำโซลาร์เซลล์นี่ เป็นแบบนั้นเนาะครับ เป็นหยังคือขายราคานี่ซ่างนะครับ กะอยากให้เนาะครับ ผมนะอยากให้ได้ใช้เนาะครับ ผู้เฒ่าผู้แก่เนาะครับ ปลูกผักปลูกหญ้า ขายแพงหลายกะสิบ่มีเงินซื้อ ผู้ลางคนลูกซื้อให้กะโชคดีไปเนาะครับเนาะ มีลูกคอยเบิ่งคอยแยง ไปเฮ็ดงานทางไกลกะยังส่งให้พ่อให้แม่เนาะครับเนาะ ส่วนผู้อยู่แต่ผู้เดียว อยู่แต่สองเฒ่า ลางเทื่อกะบ่มีเด้ครับ เพิ่นกะสิป้อมแต่เงินผู้เฒ่าเด้ครับ ซื้อ คือจั่งแผงโซลาร์เซลล์นะ ราคาหลักร้อย เป็นหยังคือขายราคานี้ ผมคิดเห็นตรงนี้ ผมเห็นอกเห็นใจตรงนี้เนาะครับเนาะ ผมเห็นพ่อเห็นแม่ผมเฮ็ดเนาะครับเนาะ คันต้องมีเงินอีหลีเด้ครับ ลางเทื่อก็ได้ ก็จั่งสิได้ใช้ ผู้ต้องมีเงินทุนหนาแหน่จักหน่อย จั่งสิได้ใช้นำเพิ่นจั่งซี้เนาะครับ ผมก็เลยเฮ็ดราคาแบบนี้ออกมาให้ ผมบ่ได้บอกว่าของผมถูกที่สุดเด้อครับ ผมบ่ได้บอกว่าของผมดีที่สุด แต่ของผม ผมสิพยายามบอกว่าเฮ็ดแบบนี้มันใช้ได้ ของเนี่ยมันใช้ได้ ใช้แบบนี้แบบนี้เนาะครับเนาะ ใช้ตามความเหมาะสมของโตท่านเองเนาะครับ อย่าเกินโตนะครับ ลางเทื่อบาดาลน้อยๆ ก็อย่าอยากได้ปั๊มแฮงหลาย หยังจั่งซี้เนาะ บาดาล ซื้อปั๊มแฮงไป บาดาลออกดีบ่ หรือหยังบ่ หลายๆ อย่าง คนที่โทรมาหาผมสิเข้าใจ ผมบ่ได้เอาแต่ขายของอย่างเดียว ผมสิแนะนำเนาะครับเนาะ โทรมาส่วนมากบ่ได้ขายดอกครับ เพราะว่าผมบ่ให้ซื้อเนาะครับเนาะ คันคนเอาไปใช้แล้วเหมาะสมอีหลี ผมจั่งสิขายให้เนาะครับ ผมเป็นคนแบบนั้น คันซั้นผมรวยแล้วเนาะครับ คันซั้นผมบ่มาอยู่จั่งซี้ดอกครับผม คันเป็นผู้อื่นเขายุซื้ออย่างเดียวนะครับเนาะ อันนี้ก็ฝากไว้ หลายๆ คลิป หลายๆ อันนี้ก็สิพยายามบอกแบบนี้นะครับ แผงก็เป็นแผงมือสองนะครับ แต่ปั๊มน่ะเป็นปั๊มใหม่นะครับ เป็นหยังผมคือบ่เป็นคนบ่รับประกันปั๊มใหม่นะครับ พี่น้องรู้ดีอยู่แล้วว่าบริษัทเขารับประกันอยู่แล้ว ของใหม่เนี่ยผมอะบ่รับประกันดอกนะครับเนาะ บัดทีนี้แผงมันเป็นแผงมือสองนะครับ ออนซอนโซลาร์เซลล์สิรับประกันให้แต่แผงนะครับ พี่น้องสิได้มั่นใจทั้งสองเท่า ทั้งโตปั๊มทั้งโตแผง ตั้งแต่คลิปแรกจนนะครับ คลิปล่าสุดแล้วก็ทุกๆ คลิป ผมสิพยายามบอกว่าผมบ่ได้รับประกันปั๊มเด้อครับ เพราะว่ามันเป็นของใหม่ พี่น้องมั่นใจอยู่แล้วนะครับเนาะ บริษัทเขารับประกันให้อยู่แล้ว แต่ส่วนการรับประกันนั่นก็แล้วแต่เจ้าสิไปคุยกันเอากับบริษัทนะครับเนาะ ว่ารูปแบบใด แต่ว่าส่วนมากผมบ่เคยเห็นได้ผลจักเทื่อดอกครับ เชื่อผมบ่ แล้วถ้าจะให้ผมรับประกันนะครับ มันสิบ่ได้ราคาแบบนี้นะครับเนาะ มันก็สิสูงขึ้นไปจากที่ผมขาย 8,500 บาทจั่งซี้ มันก็สิเป็น 16,000 17,000 หยังไปจั่งซั้น ถ้าจั่งซั้น ถ้าอยากให้ผมประกัน ผมประกันให้ได้ในราคาแบบนั้นเนาะครับเนาะ พังมาบ่ต้องรอซ่อมครับ ตัวใดก็ซ่าง ผมสิส่งไปให้เปลี่ยนใหม่นะครับ มอเตอร์พังเปลี่ยนมอเตอร์ใหม่ กล่องพังเปลี่ยนกล่องใหม่นะครับ ปั๊มพังเปลี่ยนปั๊มใหม่นะครับ ผมสิส่งให้ไปให้แบบนั้นเลย บ่ต้องให้ได้คิดให้ถ่าหยังเลยครับ แนวนั้นเนาะครับ ฝากไว้นำแบบนี้เนาะครับ พี่น้อง เดี๋ยวมาเบิ่งกันอีกเทื่อนึงเนาะครับ เดี๋ยวสิว่าตัวนี้เปิดเบรกเกอร์แล้ว ปั๊มทำงานเนาะครับ น้ำก็สิเริ่มมานะครับ ถ่าแหน่ ใจเย็นๆ นะครับ เนื่องจากปั๊มมื้อนี้ผมบ่ได้ซื้อหัวกะโหลกมา พี่น้อง ผมบ่ได้ซื้อหัวกะโหลกนะครับ นี่ ผู้ใดค้นหาผมบ่เห็นนะครับ คลิปเก่าๆ นะครับ ค้นหาคำว่าออนซอนแฮง ค้นหาคำว่าปั๊มน้ำราคารากหญ้า แผงโซลาร์เซลล์ราคาถูก ค้นหาคำว่าบ้านไร่ไชยทองนะครับ ช่องอ้ายเพิ่นนำนะครับ ก็ขอบุญขอบคุณสำหรับ FC อ้ายเพิ่นที่เขามาเบิ่งนำนะครับ สำหรับช่องบ้านไร่ไชยทองนะครับ ก็มีของคือกันนะครับเนาะ ทำงานร่วมกันนะครับ ขายคือกันเบิดทุกอย่างนะครับ พี่น้อง ก็เป็นแบบนี้นะครับ นี่ฝากไว้นำแหน่ 8,500 บาทนะครับ 8,500 บาทแบบโอนเงินนะครับ แบบเก็บเงินปลายทาง 9,500 บาทนะครับ ได้ไปสามแผง ได้ปั๊มหนึ่งโต ได้ชุดสาย ถ้าจะไปต่อปั๊ม พี่น้อง มันเป็นชุดคิดชุดสำเร็จครับผม นี่ ราคาจับต้องได้ใช้งานได้จริงนะครับ ราคาจับต้องได้ใช้งานได้อีหลีนะครับ เฮ็ดให้เบิ่ง ก็คือทดสอบแบบนี้ทุกโตนะครับ ปั๊มผ่านมือผม ต้องผ่านมือผมก่อน ผมจั่งสิส่งนะครับ พี่น้อง ต้องผ่านออนซอนโซลาร์เซลล์ก่อนนะครับ ต้องผ่านบักออนซอนแฮงก่อนนะครับ โอ้ย บักยังดี คุณออนซอนหลาย จั่งใดคือป๊าดนะครับ ต้องผ่านมือผมก่อน เอาไปเปิด บ่ต้องตกใจครับพี่น้อง บ่ต้องตกใจว่าเป็นหยังปั๊มมันคือมีน้ำ เป็นหยังคือมีขี้เหงื่อขี้ดินติดมานำนะครับ ลางเทื่อ ผมลองผมก็เช็ดออกบ่เบิดเนาะครับเนาะ มันก็สิมีตกค้างแหน่เนาะครับ นี่หยุดวิดีโอไว้แล้วก็เบิ่งครับผม หยุดวิดีโอไว้แล้วก็ดูนะครับ นี่อันหนึ่งอยู่นี่ นี่ นี่ เห็นบ่นอ เห็นบ่นอ เดี๋ยวเห็นบ่นอนะครับ ขอบคุณ ขอบคุณหลายๆ เนาะครับ ทุกการติดตาม ทุกการชื่นชมนะครับเนาะ อีกทางเลือกหนึ่งเด้อครับเด้อ สำหรับผู้งบหลายก็โยะไว้ก่อน ก่อนสิคอมเมนต์หยังนะครับ อันนี้สำหรับนะครับ เป็นแผงทางเลือกนะครับ เป็นอีกตัวเลือกเนาะครับเนาะ สำหรับคนงบหน่อยเนาะครับเนาะ สำหรับคนงบหลายก็บ่แม่นว่าเพิ่นบ่ซื้อบ่ใช้นะครับ เพิ่นแฮ่งมาเอาหลายเนาะครับเนาะ เพิ่นฮู้ว่าของจั่งซี้เนาะครับเนาะ มันใช้ได้อีหลีนะครับ ขอบคุณ ขอบคุณเด้อครับ เวลาเกินแล้ว ขอบคุณหลายๆ ครับ สวัสดีครับ